어떤 사람들은 독서보다 경험이 더 중요하다고 말합니다. 직접 해보는 것이 최고의 공부라고. 나는 그 말에 반만 동의합니다. 경험은 분명 소중합니다. 하지만 경험에는 한계가 있습니다. 한 사람이 평생 직접 경험할 수 있는 것은 매우 제한적입니다. 반면 독서를 통해 우리는 수천 년에 걸친 인류의 경험을 만날 수 있습니다. 누군가가 실패하고 배운 것을 내가 실패하지 않고 배울 수 있습니다. 누군가가 평생을 바쳐 발견한 진실을 나는 한 권의 책을 통해 만날 수 있습니다.